안녕하세요. 여러분 다들 들어오고 계신가요? 제가 들어온 이유는 선포하러 왔습니다. 다들 많이 기다렸죠? 많이 생각하고 많이 기다렸 많이 기다렸대. 많이 많이 생각하고 고민하고 해서 나왔어요, 여러분. 마음에 드실지 모르겠지만 두둥실 같아요? 두둥실. 여러분 곧 선포합니다. 지금 할까요? 지금 해요? 얘기해? 지금? 하나 둘 셋 하면 하는 거예요. 그러면 하지마. 아니, 좀 더 얘기를 해야겠어. 좀 더 얘기하다가 얘기할게요. 아직 안 들어오신 분들 계시니까. 여러분 오늘 많이 추운데 뭐 하셨어요? 그리고 아까 그 고양이 그거 나 걸렸던데 어떻게 찾았는지. 여러분 뭐 했는지, 다들 오늘 뭐 했는지 좀 얘기 좀 해주세요. 뭐 했어요 오늘? 라면 먹었어요? 전시회 보고 왔어요? 전시회 저도 갔다 왔어요. 전시회에 제가 갔다 올 제일 큰 이유는 제가 프로듀스 101 할 때 꼈던 안경 있잖아요. 그거를 갖다 드렸어요. 그게 잘 전달됐을 거예요. 그래서 그게 지금 전시대인지는 잘 모르겠고, 그리고 그 네버 혼자 나와서 춤췄을 때 썼던 모자가 있었는데 그 모자를 제가 계속 가지고 있었는데 없어졌어. 그래서 그거는 못 들고 갔어요. 그래서 모자는 못 들고 갔고 너무 아쉽고, 안경은 두고 갔거든요. 저 머리 많이 길렀죠. 그리고 머리가 다 끊겼어요. 여러분 2월달 기대되나요? 저 지금 되게 설레하고 있어요. 여러분 저 살쪘어요. 네, 걱정 안 하셔도 돼요. 살찌고 있으니까. 아, 댓글 읽어야지. 뭐지? 아, 너무 빨리 지나가서 안 보여. 여러분 궁금하죠? 어떤 이름이 나올지. 제가 선포하면은 다들 좋아해 주실 거예요. 복근이요? 복근 없어졌어요. 죄송해요. 한 번 했잖아요. 힘들었어요. 나 많이 먹는데. 지금 이제 공개하면 되나? 이제 좀 많이 들어오신 것 같은데, 공식 색도 진짜 엄청 많이 고민했어요. 공식 색이
제일 어려웠어요. 자, 1분 뒤에 공개하겠습니다, 여러분. 다들 집중해주세요. 막 공개할 때 뭐 60초 후에 뭐 공개됩니다. 뭐 광고 보고 오시죠. 이런 거 없습니다, 여러분. 네, 바로 공개합니다. 아, 6분 되면 40초 뒤에 공개할게요, 여러분. 아, 20초 뒤에 공개할게요. 15초 남았습니다. 네, 여러분. 이제 공개하겠습니다. 구름이의 선포. 자, 공개합니다, 여러분. 구름이의 선포. 저의 팬덤명과 공식색. 자, 다 같이 하나, 둘, 셋 외쳐주시죠. 자, 하나, 둘, 셋! 공식 팬카페에서 확인해 주시기 바랍니다. 안녕!